สบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คนเนาะทุกคน มา มา กินข้าวแลงนำบ่าวเปรม มื้อนี้สิได้เป็นก้อยเนื้อทุกคน หรือว่าก้อยขม ผักแกล้มก็นี่แหละพี่น้อง มีผักบัวละพา แล้วก็ผักหนอก ใบตะพู แล้วก็มะเขือทุกคน แล้วหมากแตง มา มา พี่น้อง เข้านำกันเด้อ บ่กินมาหลายมื้อแล้วก้อยขมนะ เกือบอาทิตย์พุ้นบ่จักพี่น้อง นี่คือความเครื่องมัน ส่วนไผบ่กินดิบก็ขอโทษขออภัยเด้อพี่น้องเด้อ นี่ แรงครับ อ่ะ พักไว้ลุ่ม เพราะว่ามันบ่มีบ่อนตั้งพี่น้อง สุดยอดเลยพี่น้องเลย ตับอ่อนหวาน มีผักกาดหินพร้อมพี่น้อง ผักกาดหินหรือผักกาดสดเนาะ บ้านเฮาก็ เป็นไงจังว่าฮ้องประกาศหินประกาศตดพี่น้อง เวลากินแล้วมันสิหึนพี่น้อง นัวขึ้นหัวโลด ชิ้นใหญ่มื้อนี้ ตับ ตับหวาน ตับสดๆ พี่น้อง คำเขาคำใหญ่อยู่นี่เลยพี่น้อง หยับเนื้อ พี่น้อง จบคลิปส่ำนี้แหละ เผ็ด ก้อยขมเผ็ดโพด ก่อนอื่นบ่าวเปรมก็ฝากกดไลค์กดแชร์เด้อพี่น้องเอ้ย แล้วก็ฝากกดติดตามนำ และก็อย่าลืมกดกระดิ่งเพื่อการแจ้งเตือนไว้รับชมคลิปบ่าวเปรมต่อไปเนาะทุกคน สบายดีพี่น้อง ขอโทษขออภัยเด้อ